이게 사람 소리 아니야, 이거? 이거 음악 소리 아니에요, 이거? 뭔 소리지? 저 밑에 뭐 있나? 아, 길 있는 거 없는데, 진짜. 아, 괜히 왔네, 이게. 여긴 사실은 이런 데는 낮에 확인 해보고 와야 되는데, 낮에 내가 너무 피곤해가지고 못 오겠더라고, 보니까. 이봐라, 이게 차 들어오나? 차 소리가 들리지? 지대가 낮아가지고 당연히 이 주변을 관리를 안 하니까 길 자체가 안 보이네, 이거. 그 여기는 또 누군가가 당연히 오질 않았을 거고요. 체험 장소도 아닌 것 같고 누군가가 체험을 했던 장소도 아닌 것 같아 보니까. 뭔 소리야? 여기는 아닌 것 같거든요. 근데 여기는 진입은 가능해. 근데 이 건물이 아닌 것 같은데. 건물이 굉장히 크다고 했거든. 나도 알려줘가지고 온 건데 지금. 오토바이 소리 들리네. 잠깐만, 저 보자. 아닌데 뭐 하고 있는 것 같은데 여기는. 여기는 방치되고 있는 게 아닌 것 같은데. 여기는 아닌 것 같아. 근데 여기라도 한번 가볼까 한번. 여기는 아닌 것 같은데. 근데 나도 이건 누가 알려줘서 온 거거든 이게. 누가 알려줘서 왔는데 건물이 크다고 했어요. 공사 중단이랬고 여자 오는 소리가 들린대요. 뭐 사연 같은 건 모르겠는데 이런 폐건물이야 뭐 돈 문제로 중단이 됐을 수도 있잖아요. 근데 건물이 크다고 했거든요. 저기는 뭐 건물 화장실인가 저거? 여기는 아닌 것 같은데. 아씨.
그렇죠. 근데 저 간판을 보니까 뭘 했는데 망했어. 뭘 했는데 망했어. 하고 있는 것 같은데, 공사를. 현장 사무실이잖아, 이게. 누구 계세요? 중단된 것 같아요. 하고 있는 것 같아요. 식당이었던 것 같은데. 예, 반가워요. 폐건물이야, 폐건물. 여기는 굉장히 춥네요. 물량어도 별로 없는데. 잠깐만. 아, 이뭔 소리야, 이거. 야, 귀신 온 것 같은데, 잠깐만. 아, 공사 안 하고 있는 것 같아. 귀신 온 것 같은데.
씨발, 안 보인다, 안 보여. 와, 진짜 안 보인다. 지금 버퍼가 계속 되고 있는가요, 지금? 버퍼가 잘 되죠. 네. 아씨, 나가서 얘기할까? 안 되는 것 같아가지고, 일단 나가서 제가 뭐 말씀을 하나 드릴게요. 여기가 그 정확하게 정보는 모르는데, 이거 왜 이래 갑자기? 갑자기 왜 이래? 좀 있어 봅시다. 잠깐만. 지금 방송이 좀 아직도 안 되고 있네. 들어갈 때는 방송이 잘 됐어요. 방북 한 번도 안 됐잖아요. 팀에서 바포가 안에서 진입을 할 때는 방북이 안 됐는데, 들어가고 나니까 좀 심해서 나왔거든요. 안에서 얘기하려다가. 여기가 제가 볼 때는 있잖아요. 이건 그냥 제 생각인데, 제가 볼 때는요. 제가 추측을 하지만 이 간판이 지금 떨어져 있거든요, 지금요. 간판이. 식당을 했어, 식당을. 근데 식당이 뭐 망했어. 식당이 망했는데 다시 리모델링 공사를 하고 있어요. 다시 리모델링 공사를 하고 있는데 중단이 됐어. 공사를 확실하게 했어요, 내가 보기에는. 컨테이너, 관리실도 있고, 컨테이너 관리실이잖아. 공사하는데 항상 컨테이너가 있잖아요. 공사 진행을 했는데 또 중단이 된 거라, 보니까. 차가 지나가면 딱 보여야 되니까, 간판이 딱 보여야 되니까.